มื้อนี้ก็อยู่สวนคือเก่า สิมาเว้าวิธีการเลือกแนวพันธุ์มันสำปะหลัง หรือแนวพันธุ์มันต้นแนวใด ให้มันอยู่รอดปลอดภัยเด้อ สำหรับการเลือกในมุมมองข้อยเด้อ ข้อยเลือกเอาแนวพันธุ์ที่แข็งแรง นี่ อย่างเช่นคือแนวพันธุ์แบบนี้ นี่ เห็นบ่ ตานี่ ตามาลายอีหลอนี่ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 โอ้ ตามันลายนี่ เห็นบ่ ตาที่อันนี้เลือก สอง เฮาเบิ่งจากฮากนี่ มันมีฮากนี่ ตอนนั้นเฮาจึงปลูก มีโอกาสสิรอดสูง นี่ ให้เบิ่งจากใบ เห็นบ่ เขียว ยังเขียวอยู่นี่ เห็นบ่ พ่อแม่พี่น้อง สำหรับในการตัดเด้อ การตัดนี่บ่ต้องตัดสั้นหลาย สั้นหลายน้ำมันเบิดไวนี่ ตัดยาวๆโลดนี่ 25 หา 30 นี่ เบิ่งแม่ข้อยคืบนี่ คืบนี่ 20 เลย นี่ ประมาณ 30 เซนนี่ ส่ำนี้ตัด เวลาเฮาปลูกแล้วโอกาสมันสิรอดหลายนี่ แล้วแนวพันธุ์แนวใดเฮาบ่ควรเอา สำหรับแนวพันธุ์เฮาบ่ควรเอาในมุมมองข้อยคือ แนวพันธุ์แบบนี้เด้อ นี่ แนวพันธุ์สีเหลืองๆ สีน้ำตาล ว่าสั้นๆ นี่ น้ำตาลแดงปนแดง เห็นบ่ เห็นบ่นี่ มันยังแดงนี่ บ่ควรเอาเด็ดขาดนี่ สังเกตครั้งที่สองนี่ สังเกตบ่อนฮาก มันบ่มีฮากนี่ บ่ควรเอาเด็ดขาด เวลาเฮาปลูกแล้ว มันมีโอกาสตายหลายนี่ หลุบแฮง เสียแฮง เสียทั้งแฮง เสียทั้งเวลานี่ บ่ควรเอาเด็ดขาด ส่ำนี้แหละ